พ่อดาราดัง เพิ่นเบ้ปากใส่แล้วเพิ่นน่ะ เพิ่นเบ้ปากใส่แล้ว โอ้ เมื่อหนุ่มโจมาเจอดาราดัง ไป อุ๋งอิ๋งบ่ครับนี่ โอ้ย สวัสดีครับ ติดตามมาด่วนเนี่ย ถ่ายรูปเนี่ย ขอถ่ายรูปเนี่ยครับ ขอถ่ายรูปเนี่ยครับ ขอถ่ายรูปเนี่ย ขอถ่ายรูปเนี่ยครับ ป๊าด ขอถ่ายรูปเนี่ย เอาแม่หน่อยตัวนี้ โอ้ย สวัสดีครับ โอ้ พี่หมอนยิง สวัสดีครับ โอ้ ป๊าด นี่แหละ พ่อคนดังพี่น้องครับ ขอถ่ายรูปนี้ เห็นว่ากระไดเอาจักเงินเจ้าน้อยเลยครับ ติดตามมาตั้งแต่สมัครกับแม่อยู่หลังฮ้านบุญนี่ ป๊าด ครับ ว่าจะใส่เสื้อสีชมพูคือกันเนี่ย นี่หยัง ของหลา ของ มันคืออะไรอ่ะ ยาดมเว้ย ยาดม โอ้ย กาแฟแม่ ไม่ใช่ เพิ่นปิดแล้ว กำลังไปเมื่อกี้ ว้าย 6 1 นาทีเมื่อกี้เนี่ย เพิ่นปิดแล้ว นี่ เวลาเพิ่นปิด เซเว่นแล้วเฮา เวลาเพิ่นปิด ปั๊มเชี่ยว ปั๊มเชี่ยว อันนี้เอียงนี่ แบบใดอีก ไม่อะ เอาได้บอกว่ากันกินกาแฟแล้วบ่ เขาเจ้าปิดก่อน ไป ฮะ ปิดก่อนนาทีหนึ่งมันว่ะ ปั๊มเชี่ยว ปั๊มเชี่ยว อันนี้ก็น้ำคันกาแฟดีนี่ กินก็ได้กาแฟ ร้านอเมซอนบ่ เขาล็อกแล้ว อัน 6 โมง 1 นาทีแม่จังได้ย่างเข้าไป เป๊ะเลย แต่ว่าพนักงาน พนักงานบ่ได้ เอาคือบ่อยากให้เพิ่นเห็นหน้าอุ๋งอิ๋งมากว่าสิ พนักงานก็ออกบ่ได้ยะนี่ ประตูมันล็อกแล้ว แต่อุ๋งอิ๋งละพ่ออุ๋งอิ๋งคนละย่างเข้าไปบ่กัน ลองรู้หาพ่อโจหาเพิ่นเปิดให้ เอาลองเบิ่งเนี่ย ว้าย มึงสิฮอดกันฟ้องพ่อโจพุ่นแล้ว ฮอดพ่อใหญ่การพุ่นแล้ว เออ เอาเขาเฮ็ดงานเป็นมหาชนเนาะ เออ เวลาคือเวลา ระเบียบคือระเบียบเด้ แม่น สวัสดีครับแม่บี ไม่ มันแม่นจังได๋เห็นอามาเดียวโพสต์ว่าพี่ก็ไปจะได้อ้างคักอยู่ดิ ขี่มาทางด่วนแม่หมู่ข่อย หมู่ข่อยแม่ แต่ว่าไปซื้อแล้วมาเดียว ลงข้างทางพุ่น บ่ ลงข้างทางพุ่นติ โอ้ย ติดลิขสิทธิ์ เปิดลิขสิทธิ์ เปิดลิขสิทธิ์เต้นดิ ซูมอย่างดีนั่นน่ะก็ได้ เมื่อมันกดว่าไปเนาะ เออ มันสิเปิดเสียงกันล้วนๆ เมื่อมันกดว่าไป เออ หมายถึงว่าตั้งใจสิแกล้งอามาเดียว เออ คือเปิดเพลงลิขสิทธิ์ เปิดเพลงลิขสิทธิ์ใส่ มาตรฐาน ซูมื้อนี่รู้หลายเนาะ ซูมื้อนี่รู้ฮอดลิขสิทธิ์เนาะ บัดนี้เฮ็ดจั่งใด๋บัดนี้ กินปั๊มเพิ่น สิได้กินบัดนี้ คุณแล้วม่วนไปต่อมัน ปั๊มต่อมัน มันอาจจะมีสาขาอื่น เปิด 24 เตะ เปิดเพลงคุ้มกันแล้วมัน เรียบร้อยแล้ว ไอโฟน 15 ดูดเสียงอีก เอาแม่จับเอาเดียวให้ เบิ่งท่าเพิ่น เบิ่งท่าผมเนี่ย ไอ้ย อันนี้ของอจ มันเป็นไอเซของหมู่เนาะ จะได้ไง จะได้ เพิ่น เดี๋ยวนะ เอาไปดู เบิ่งดีแล้วไปดู อีกส่วนหนึ่ง นี่ยิงเลย ตึกใจคักเตี้ย ตึกใจคัก ส่วนไหน เอาให้พี่น้องเบิ่งเด้ ให้พี่น้องเห็นนำเด้ แม่บ้าน แม่ บ้านผู้ดูแล เก็บแจ้งเล่นบ่มื้อนี่ เอาสมาคมแม่บ้านเนาะ แม่นๆ ดึกดึกดึกเลยจิ สุดยอดอีหลี โอ้ บรรยากาศดี พี่น้องครับ ข้าง LG ปลวกแดง ตรงข้ามไหม ตรงข้ามเยื้อง เนาะ บ่พลาดเลย บ่ต้องเบิ่งสองตัวข้างหน้าเลย พ่อ แล้วคือหนุ่มในสีพ่อโจ ลมอีหลีเด้นั่น ลมอีหลีเด้ ลมอีหลี แม่น กิ่งขอลำขอลำ ลมแบบ เนาะ ที่แรกก็อุ๊ย ว่าแม่นเราสิเจ็บ แม่พี่น้องเมือง อ๋อ เอฟซีเมืองนำนี่ นี่ไหม อันว่า เยี่ยวแตกวะ นี่ไหม อุ๊ อันเด็กเอาโพดมานี่มันว่า อีหลี โอ้ย อากาศพอดีเลยครับ เนาะ สุดยอดครับ ฝนดอก มื้อแลงพ้อกันอยู่สนาม LG ปลวกแดง ครับ ระยอง มื้ออื่นพ้อกันอยู่โรจนะ อยุธยาครับ โลตัส แม่นครับ โลเคชั่นดี ทางโลตัส ที่จอดรถนี่สุดยอด เอาเฮียนี่สิได้กินกาแฟป่ะนี่ ผู้ถามหากาแฟ นั่นเด้ บำนาพุ่นแล้ว เปิดเพลงลิขสิทธิ์ให้เพิ่นแหน่ มันจังได้ตัดติ โอ้ย กันเจ้าละ ย่านบ่เห็นคนดัง บ่เห็นคนดัง ไปไป เป็นจังซี่ล่ะติ เป็นไปสองมือ เป็นสองมือ เป็นยังหยอกกับอามาเดียวดีดี เออ สาวก็ได้ ไลฟ์สดขึ้นบ่ได้เด้ แท็กทีมมันกับเสียนนท์รถเด้ พูน พูน ไล่กันทุกข้างรถ แท็กทีมมันกับเสียนนท์เด้ เข้าไปพิมพ์แหม ครับ อย่าลืมนะครับ วันที่ 26 กลุ่มปิด ก่อนปิดฤดูกาล ป๊าด บักยม อุ้ย ตำแหม บอส ตำแหม กินกับข้าวเหนียวแหม แต่อีปูน้อยยังน้อยดิ แม่น กลุ่มปิดนะครับ วันที่ 26 ครับ รับเชิญน้องนุ่นครับ โอ้ย บ๊ายบาย ครับ บ๊ายบาย บ๊ายบาย ฟังเพิ่นเฮ็ด โอ้ย ไม่เป็น รับเชิญน้องนุ่นครับ 29 ครับ วันปิดฤดูกาลนะครับ สาวน้อยเพชรบ้านแพง ทักไปได้นะครับ เดี๋ยวแอดมินเพิ่นสิบอกรายละเอียดต่างๆ นะครับ กินแล้วเหรอ เข้ากินแล้ว เนี่ยมาจอดที่ร้านอาหารตามสั่งตรงข้างหน้า กินแล้วปะ กินแล้ว บางกอก กินของหวานแล้วก็ตบด้วยของส้มจักแนวเลย แม่น นี่แหละของหวาน กินข้าวแล้วก็กินของหวานมาหั่นกิน มีอีกสเต็ปหนึ่งได้เคี่ยวกระเพาะอีกสเต็ปหนึ่ง นี่ นี่ ตรวจ โอ้ สุด ไป ก็ฝากนำนะครับพี่น้องครับ ภาพยนตร์เรื่องคายอ้อ นี่ อันนี้ครบไหม ฉายประมาณกะพฤศจิกายน ต้องฝากพี่น้องเข้ากลุ่มปิดแน่ แม่น ฝากแน่หน่อย อีกพวกนี้ สิเอาแต่เสียงเดียวกันไหม 149 ไหม ครับ ทักไปได้สาวน้อยแฟนเพจ ลุ้นงัวลุ้นทอง ลุ้นงัวลุ้นทอง รับเชิญพี่แม่มณีวรรณ พี่เพชรสหรัฐ แล้วก็พี่จินตหรา พูนลาภ โอ้ย สองเวทีประชันสาวน้อยเพชรแพงกับสาวน้อยลำเพลินโชว์ คุณแล้ว สุดยอดอีหลี แจกไข่ 100,000 ฟอง แล้วก็ร่วมทำบุญสร้างห้องน้ำอีก 20 ห้องน้ำนำกันครับ 20 ห้อง ขอบพระคุณครับสำหรับคลิปนี้ครับ สวัสดีครับ